กูบาบุยไม่ใช่บ้าดีกันนี่ตาตนาลูกระกาตาตนาลูกมามามีตาซุโอเคฮอรีโอเชนจีจีว่าโอเคปริตามีอาลงเนี่ยจันนรุส่งด้วยใจอ่ะโอเคบ้าเนาะโอเคพงเดลิมาส่งด้วยใจอ่ะดาวุครับบ้าฮัลโหลท่าจ๊อพงเดลิส่งด้วยใจอีลูยัวตาตนี้เดียวยายเนาะชีไปมาลุงไงมองไม่มีอาตัวยอใครมีบีบีมีอาโยอาลงส่งเลียนว่าคงอยู่ว่าบีนะอันนี้เราขมยานุจโนรุน้าไปกูสาดเด็กคงอยู่เรนยามาเลกูมาบุยไม่ใช่ว่าแต่มุชิโดดีตะเชียนเนี่ยฮาวบะไทมีเนี่ยลุมิโอลุมิโอเนี่ยนูปีญาดีตะบ้องตะซีเนี่ยชีดีอตัวจังไทมีอตัวลุมิโออตัวบ้านาอตัวตาตนาอตัวอี้ป่าตรงตีตะเชียนเนี่ยเนาะตู้ดูวิสนาสะก้องเมียตรงสกามเนี่ยเปียวใจอ่ะแม่เปียวสุใจอ่ะมาบ่เปียวฮะล่ะนะจังไซวันนาชิมยาด้วยนอกไปกูกูมีบิวกับเบเกตุมยาสะเต็มมีพ้นเลยมั้ยสร้าไม่ใช่ไปบ่ครับยาซอๆเนี่ยลุมาเยอภีก็อูลินอูลินอ่ะสุดองค์เวชาพี่รอลุมาอีอ่ะตองไกลนะเดะตะชินลิหุล่ะเนาะอะกูไอ้ดิอซีซั่นยောက်ละบาบีโอเคซอไปอ่ะจนတင်ဆက်ပေးခြင်းပါတယ်ဒါပေမဲ့ကျွန်တော်တို့ကပရိသတ်နဲ့သွားတဲ့လုပ်ငန်းမှုလို့ပါနော်ဟုတ်ကဲ့အဲဒီတစ်ခါတော့ဒီသချင်းလေးနဲ့မှတ်တမ်းတင်ကုန်ပြပါမယ်ဒီနေ့ဥကျော်သူဝင်းနဲ့ဒေါ်သိန်းနွယ်ဆိုးဘသူကြောင့်လုံးလို့မေးရင်ဦးဝင်းနိုင်နဲ့ဒေါ်ခင်တို့ဦးလင်းနဲ့ဒေါ်လှသွယ်နဲ့ဂျေဇူးကြောင့်ဒီနေ့လူဘွားတွေရောက်တာကိုမနာပေါ့ခေါ်တယ်ဆိုတဲ့ဂျေဇူးကိုတော်တော်ကြီးပါတယ်ဟုတ်ပါသူတို့မလာရင်မခေါ်ရင်ကျွန်တော်တို့လာစရာဘာအကြောင်းမှမရှိဘူးပိတ်ထားရင်ထွက်စရာမရှိဘူးဟုတ်လားနော်ဟုတ်ကဲ့ဒါကြောင့်တည်တဲ့ခေါ်တယ်ဆိုတဲ့ဂျေဇူးကိုကြီးလွန်းလို့ဒီတခြင်းလေးနဲ့မှတ်တမ်းတင်ကုန်ပြပါရစေကောင်းတယ်ဗျာကလလရေကြီးဩတရတီကလေးကပူဖန်စခါရှောင်ရှားကလေးမကောင်းမြတ်တာကောင်းရာညွန်းလို့ရင်ဤပေးဝေသည်အတက်ကိုလဲသင်သည်ထိန်မြားကြီးဝင်းငါတွင်ခြေပေါ်မှာပြီးကြီးမသောမြေတားမျိုးနဲ့သာသမီဆိုးတွေကိုလဲပြည့်ဥထုံးစံမရှိခဲ့ပြီသာသမီဆိုးတာသာသမီနဲ့ပဲဆိုင်တယ်ဟုတ်ကဲ့မိဘနဲ့မဆိုင်ဘူးမမကျွန်တော်သိတယ်အသိပေါ့မိနဲ့အဖကမွေးထုတ်ပေးပြီသူတို့တာဝန်ကြီးတယ်ဟုတ်ပါခေါ်ကလေးကသူများနဲ့တန်းတူမြင်အောင်ဆိုပြီးတော့မျက်စိအလင်းကိုထည့်ပေးပြီအကောင်လေးမွေးပေးတာသူများကြားရင်ကြားရအောင်လို့နားထည့်ပေးလိုက်တယ်သူများနဲ့တန်းတူလျှောက်လို့ရအောင်6လောက်2ချောင်းထည့်ပေးလိုက်လှုပ်ရှားလို့ရအောင်လက်2ချောင်းထည့်ပေးလိုက်တယ်ကိုယ့်ဘက်ကိုညံ့တာကိုယ်နဲ့ပဲဆိုင်နေမိဘနဲ့မဆိုင်ဘူးဟုတ်ကဲ့ဟုတ်လားကိုယ်ညံ့တာညံ့တာပဲမိဘနဲ့လုံးလုံးမောင်မဆိုင်ဘူးဟုတ်လားဒါကြောင့်မင်းသားလေးဆုံးမမရပါဘူးကွာမိမဆုံးမဖမဆုံးမတဲ့ sorry ပဲအဲ့ဒါအဲ့စကားမှားတယ်သားသမီးခံယူချက်ကွဲလာတဲ့ခေရောက်လာပြီမမ73နှစ်သားသင်စရာမလိုရက်တော့တက်ပြီးဆက်လက်ကိုအကုန်ကျွမ်းကျင်မမဟုတ်လားခေနဲ့မဆိုင်ဘူးခံယူတဲ့လူနဲ့ပဲဆိုင်တာဟုတ်ကဲ့ဟုတ်လားနော်ဒါကြောင့်သားသမီးဆိုတောင်ဆိုဘလုံးဆိုပြည့်ရုံထုံးစံရှိဗါတဲ့တော့သားသမီးဆိုပြည့်ရုံထုံးစံမရှိဘလောက်မူးနေတဲ့သားသမီးပဲဖြစ်ဖြစ်အိမ်ပြန်တကားဖွင့်မိတာအဲ့ဒါအမေဟုတ်ပါအဲ့ဒါအမေမိဘမြတ်တာဟုတ်လားထမင်းအောင်ကျွေးသေးတဲ့သားလေးသေးမှကြောက်လို့အဲ့သက်ဆိုးရှည်အောင်လို့အဲ့ဒါမိဘမြတ်တာအန်တဲ့ချိန်ဆိုရင်ကျုံးအောင်ကျုံးမေးသေးတယ်ဟုတ်လားဟုတ်နော်ဒါကြောင့်သိအရေးကြီးတယ်ဝိဆိုတာနောက်ဘဝမကူဘူးဒါကိုလားနားလေသဘောပေါက်ဖို့လိုတယ်ဟုတ်ပါဟုတ်လားနော်ဒါကြောင့်ကျွန်တော်သာသနာအလှတဲ့ကဥကျော်သူဝင်းသာသနာအလှတဲ့ကမတော်သိန်းရွယ်ဆိုမိသားစုအတွက်ဒီသချင်းလေးနဲ့မှတ်တမ်းနဲ့ဂုဏ်ပြုပါရစေ။ကိုပါပူရေကိုပါတို့ရေဒီကနေ့သာသနာ့အလူတကားကိုကျော်သူဝင်းသာသနာ့အလူမမတော်သိန်းရွယ်ဆိုတို့သည်ဒီကနေ့တော့မိဘကျေးဇူးဆက်တယ်ဆိုရင်လည်းမမားပါဘယ်မမားတော့ဗျာနော်ဟုတ်ကဲ့အမိဘတို့ကိုရှင်တော့မှလည်းပြုစုတယ်ယခုသန်းလာသန်းလာယရနာကိုဘုရားဗကမသာသနာတော်တွင်သွတ်သွင်းပြီးသမီးလာကညာကိုမြန်နာတာမင်္ဂလာဆင်ရင်ကျင်းပါတယ်မလားဟုတ်ပါအဲ့ဒီတော့မိဘနှစ်ပါးကိုရှင်ပြုတယ်သားသမီးကိုလည်းရှင်ပြုဒါလောကကြီးမှာမုံမြတ်ဆုံးမှာမုံမြတ်ဆုံးလို့ပေါ့ဗျာဒါကြောင့်ဒီကနေ့အိုရှင်ကြီးချင်းရွာမှာရှိကြကုန်သောသားသမီးပေါင်းအားလုံးတို့ဒီလေမိဘဂျေစုအထူးသိတပြီးဆက်တတ်ကြပါစေလို့ကိုမြပြုမိသားစုမင်္ဂလာဆိုင်ဖွဲ့ညီကိုမောင်နှမများကဤကဲ့သို့သောမိသားစုကြော်ပွဲဖြင့်ဂုံပြု
ตนสัตว์ไล่ยาบาระครับเนี่ยนะเซมาลูลาเหมี่ยวเดอยู่เรงาดีโลกระกูชินไสตุยงแกบาบีไม่หนีตะคาตาดีตะเนเยเนตะมุเรยะเนมาชินเลจะซามะอาเลนายชาบีโลกะธรรมราโลกะอะพยาบยาจุงเฮยาบีจิตโตพีพีจิตโตมีมีมะตุยราชาดีนี้ปูยิตริยะนี้นี้ชินไนล้วยคว้าตาตะมีมะกะอตุชะกะโดบายะจีลูลาเหมี่ยวกุอะลวยเรกาลีโลกะรังกุไสตุจุงเหมาวีนี่ยิคาตาจีตะเลเยเนตะมุเฮยะลวยมาจินเลจะซามาละนายชาวีโลกะธรรมนาโตกะเปียวยาจุงเหยะวีจิตโตพีพีจิตโตมีมีมะด้วยราชาลีลีปูยุยตริยะลีลีเห็นไหนด้วยพวาตาตะมีเมียกาดูเสียกระโดดมายะสิมิหมอตาอูจีสุกุนวีสะลุมะกุมมีตีรายีตะบอกคะนี้จะยงญาเนมีบารู้ว่ามะไญญะเบพวาละนะลงปะคงละนะเตวาบัดดอกะสีเนเนลูผิดออกจุยแม่เชิงเยมะตันยาออกเป็นมัดจีตวามวยมิวยาบีมวยมิวยาบีจีสุกงรีชีเมียมันตากระโดบาเรลีเจตุရှင်ผีเนมีมีญมโตงอูเจตุบุญวีสัตว์โลกมุมีดาเยตะบอกคลีจะยุ่งญาณเนมีบ่รู้ว่ามีญาณหัวบัดโลกสีนิ่งเนลูกพี่เอาช่วยไม่ชีมาตายเอาพี่มาจีดดวงมุยมิวยาวีอีจีดูมุยยีเมียวมาลูกตาดรอมาเรลีจีดูชีมุยเนมีมีมีดีดีผู้เรียนนักเกอฟังคลุสุรเยตันดีไม่ทีละแกนออากาศอากลีรีกับขาปีบุมาไล่เกตันลีตะมีเพียงจะยังมีดีชอบอยู่วันนี้มันมีนี้ไม่ลีคุณอยู่หัวกูอย่างนักเกฟังกะลูสุรีตะนุยไม่ทีละแกนอกาอาลีกับขาปีลูมาละเกตะลีตะ
จะยังมีกันแล้วยิ่งจีโอตรีตีกันเองกันผู้พันสักข้าช่องช้ากันเลยมาเก้าเมียดาโอ้เก้าอย่าโยโลจีนี่ปีวีดีอัตกูเล่เตดีทิ้งยานี่วิ่งอาดีจีบอมาบีจีมาดอมเมียดามิวเน่ตาตมีสูรีกูเน่ที่อยู่ทุ่งจะไม่ชีเกบีดูพยาโดมาหนุ่มตะลุ่มมูจีอันนันะไก่เวนจีดูเชมีบ้านบ้ากูตากระโดบาร์เรลีกันละลายจีอัตรีตีเรกาผู้พันสักขาเชียงเชียงกาลีมะกำมีดาโอต้องอย่าหนูลูกอีนี่ไปหวยดิอะกูเล่กินดิเฮ้ยแม่เย็นเวทาอีจีนิวมาวีจีมาต้องมีดาหนูเนตาตมีดูวีกูเล่กินอยู่ทุกข์กันมาชีเกลีดูพยาโรมาหนูตะลุมูจีนานาไกเวจีดูชินมีวานะบาโกตากระโดบาริดูเราสิยอมมองนามาอีนุยสุชินมีธาดีกาทาลูลิจีดูชินมีวานะบาริโอวาลาเราไม่มาหมดเลยชีวิตของเราอะไรดีจีดูสิไม่ปีนเอ็มดีจีดูสิไม่ปีนเอ็มดีดูเราสิเดี๋ยวมันมาอีกด้วยจะจีบมีการดีกาทั้งลุไดกาตาธนะลุไดกามาลุลุไนตันไนนาฮามิบาเยเจซูมะเตมาบูมิบาโดเยเจซูบ่เปียบาจองลิลอกาจีมาบวาละนะลุปะกงละนะเตอัยเวกะเรกาพวาบัดอกะซีนิดเนลุเป็ดออมมวยเดมิบามามาเปียอะเฟซูดากาลิเจซูชีดาบาเปียเจซูจีดาบ่อะเมซูดากาลิเจซูชีดาบาเปฮอกเกลอกาจีมาเจซูดันดันดูเตยาชีเดมิบาเนนับบาโกรตาดมีไรหาตีเดียบผู้ลูบาร์ดิเยจีซงบ่เปียบ้าจังเลยสุดรกูอาลูโอชีลูกอาจีมาอภัยกับปูบีดอมยึดดาเดียจีมาร์ดิเจดูชีฮาวเกะอเมริกาปูบีดอมยึดดาเดียจีมาร์ดิเจดูชีเดลูลูได้งับโยจารีฮิโลเวทินจาดาบ่อเมริกามวยมิวเดดาบีเมอะไรลูมวยมิวบ่อัตวะบัสันนี่เสียยาเดมามาลูอาดิปียาฮาวเกะทวีซัดดิมีมากะรีกะดาจ่ายาเดพะเอพระเอมาเลยเจตุชีบาดิเจตุจีดาบ่ถ้าบิเมสกาลีตะคุนเนาะชีเดกูอาลุเยบาเมียบาเลยกูชีมีกองผ่ากินอมีกองผ่ากองบ่เปีย
อเมริกามาอภาคินาบาบยาตาตะมีรีบ่อ่ะราจังโมลกาจีมามีกินนี่เนี่ยละพุตะนี่เนียดิตาตะมีรีโอเคอภารีเยกาวจีนิงโหรอเมียตะสีเปาะดาบาซีมามาธรรมตาตะมีรีกาลิอมีก้องเนาะอภากูคินตวยดับมาบาบยาဟုတ်ပါဗျာဒီလိုမဟုတ်ဘူးဆိုရင်တော့အမိကငါသားရင်းမင်းဖေလူမိုက်ကြီးအဲ့လိုသာတခုံးလောက်ပြောကြည့်ဟောဒီနားဟွာမှာပြားစကားလုံးမချိုဝဲနဲ့အစိတ်ရီလောင်းလိုက်တယ်လို့သားသမီးရဲ့နားမှာအမှန်မှားရင်သားသမီးတွေဟာမိဘကိုစော်ကားဒီအတော့အပင်လာရပါလိမ့်မယ်ဟုတ်ပြီအဲ့ဒါကြောင့်မို့အမိကောင်းမှာအဖခင်ဒီအတော့အမိဟာပါရင်ဒီအကောင်းကြောင့်ကိုအများဆုံးပြောပြပါလို့ပြောရင်းနဲ့ကိုအားလူရင်ဟုတ်ရှိမြန်မာတို့ရဲ့ဂီတသူခုမှမရှိကတပင်းစီရင်လွဲ့မယ်ဟောဒီလိုသားကိုရှင်ပြီးသမီးကိုနားတာခဲ့ကြပါပြီမမတခန္ဓာနာနဲ့စမ်းပြတဲ့ဂီတသားတွေပြီးခဲ့တာမို့လို့ရွှေရောင်တပိတ်ပိတ်တောက်တယ်မန်းတယ်အစင်လာတိခဲ့ပြီမို့လို့ဘာဝရာတရားရှိမှထားကြောလာလာမြမိပေါင်းဆွေသားတွေကိုနောက်ပိုင်းရဲ့ဂီတပနမန်လီတက်ကတော့စိန်မြန်ပြုတ်တယ်ပါလာကြပြီဘတ်တော်သားများကကိုအားလူကိုရှိမန်လီတက်ကတော့စိန်မြန်ပြုတ်ကဒီလိုရိုက်နေပေးပါလိမ့်မယ်ခမညာနာတော်တာပန်းစင်ပါခမညာWe'll be right back.
ตะมูชาลูตาอาลุชิเมนูรากีตะสุดอตันเซลีรีวากูไหนงากูลูมิวกูกีตะเนตามิวตายินเจมูเต็งเต็งซ่องแจยะดีกากีตะเมนละยินลูมิวกูเมนละยะบากีตะตาละยินลูมิวเนตามา กีตาร์เปี่ยวยินลูมิวเน่เปี่ยวมาลูมิวเปี่ยวละยินโทนโกเปี่ยวกีตาร์ดานาดูบะต้องแต่ซ้องแจ่ชวยเมียนมาดาจังมูนาเมียนมาไซงูอาเป่ไล่ซ้ำมา ตาตาณทุ่นเนี่ยดาวยนต์ละยาอมิภะนะเผ่ามาเมียนมาปีดาฤาเมียนมาปีพวามุเมียนมาสกาเปียวดาเมียนมาเยตอกดาเมียนมาเมียมาเวยัดดีแก่ดาเมียนมาซาเลงาเมียเป็นจ้างแก่ดาเมียนมาตะเวเมียนมาไสลูไร้ใจไหนนาตะชุเมียนมาฤามา เมียนมาดันทีกูอธินิจิญาณาเมียนมาดันทีกูอธินิจิญาณาจูซาตุยญาณาอมิวตายิมุตะติจิสารันลวา
ใช่ใช่เนาะมาเราไปกันกันนะมาโกมิวเอ็กขันตอนเลยด่ากันเนาะเมียมาใส่หูอาบีเลยสมาร์ทมามาเย็นตาเรียบกวาดมาไล่ตาโนบอบยาโอเคเนาะเอ็มเป็นนามาเจ้าตีมีอะไรชีได้เนี่ยสาธารณีกูบยามาเนี่ยเราที่เจ้าตีชีเลยมาไม่เนี่ยลีไม่ใช่ปะพูดได้บ้าตาตาตาหน้าทุนเนี่ยดาวจูนเลยยาสบุรีบาลเลยยาดาวจูนโอ้มาเนี่ยไม่ทุนเนี่ยเมียมาพี่ มีบ้านเนี่ยพี่อามาเมียมาพี่ด่ารีบ้าเมียมามีเมียมาพากันมวยนะสุดเอาเมียมาพี่ด่าไม่พี่อามาบ่มาอย่าเมียมาพี่พ่อมุเมียมาสกับพี่อ่ะงี้จริงจังจริงกันเลยบัวกันเลยกันที่ที่ด่านั้นชิสยามเมียมาสกับกูสุดเลยเมียมาอีตักข้าเมียมามีมาเบย์ยันดีเอร่าที่เมียมาจีดีก็ยิ่งกูต้องเดือดสุดเมียมาบ่มาอย่า เมียมาซาลิงามียาติจางเกราโกบาบุขมิ้นจันทร์ดวงเงี้ยดวงอาลีกาจิกาอาสุบีต้องจะต้องลงกูตียาเนี่ยเมียมาตะบีเมียมาใส่ลู่ไรใจไหนนาจะทำในยาเช้าเสร็จต้องกูกับโบเดียเมียมาดูเยสุยใส่ใจไหลเสมาบียาตะคู่ดอกชีเดียบียาปามยาบาลิตะชูเมียมารีมาไม่ใช่ปะ ตะชูเมียมารีมาพาพี่ลูกเนาะเมียมาใส่เมียมาดันตีกูทิ้งตีจีนยาราแม่เนี่ยเปล่าเสียด้วยจีโร่ชิลิมิจะยาบ้าจุดาด้วยยาบ้าอเมียวตายมุตรีบิวซาดันลัวซาดาตะพี่พี่เนี่ยเชิงดัลลาร่า ถ้าเดี๋ยวมาเก้าน่าสงสัยมาทำไมอมวยนี่ดีบาลาบีเนาะไม่ใช่ปะน่าสนใจเลยอมยาโอเคกูที่กูนั่งสามยังก็ช่วยเอาล้วนในอภิมยามา
โอ้อายกันเองก็โกธีโกนาโกกันจังเนี่ยหนีเกยจาเนี่ยเมียมาโกธีโกนาโกจังเนี่ยหนีเกยเนี่ยเมียมาบ่เอยสาธิปุญญากุมานะนะเผียอยู่ชิชุยเมียมาฮารีอายยอดเดดิสาธิกาเมียมาพี่ดาอเมจุ้ยจ่อลาเกยจาเลยหมองยาไสนอมิงลาไตจ่อดาสิเมียบิวเยละตันตาโอ้อายกระเดกละเวรอไสเล่ยารอไสซูบิอะต้องรอคันเกลุกะบากะติบาเดยะกุลุเมียวเนยูยานะลีกุลีดาไลนาบากุกีตะโกอาพีบาตรีมะมายะดียะเมมามุเมี่ยวเตตีตันเปอีเยเนชวยเมมากุบาบูโอ้ยกีตาร์เปี่ยวเหยหลูမျိုးเปี่ยวเลยเหมะเด้หลูမျိုးเปี่ยวเหยพုံးตะโกเปี่ยวเหมะเปียกีตาร์ตาတော့หลูမျိုးตาตะเด้กีตาร์ฉายเหยหลูမျိုးฉาบาเหมะเปียอะไตเดนะไม่เดดาบองเดอะไตตะไม่ดาบองเนเน่เดพุทธาบาตาเมียนมาหลูမျိုးดิโอเปียอะไตชีพี่တော့อะเยกานอกกาไล่เดชีกานัวဖြောင်းဖြောင်းตาတော့นองนัวตะไตกาဖြောင်းဖြောင်းไล่ดาบ่เปียไอ้หลูมาหมုပ်เวอะกောက်ตาตวาลูกกาတော့นอกกาปาเดลูกกาแลอะกောက်เวဖြစ်จายาเลยเบ้บ้าจังเลยสรอกอนุปัญญาหาต้ายผีเยเซลีอีบาครับเหมียดาเบ้ชีส่งล้ําเปียในกองมานอกกาตะไตจีไล่เข็มมาโอเคพอดิอนุปัญญาสรอกลือๆได้ยาได้ปัญญาหมုပ်กว่าอูครับเหมียมามาเสียตมะฤดีมาทันตระติชิทันกไรจาจาตีเกเรเมียมาไสอัตตปัญญาโกมันตะลีตักโตเซียนเมปิ้วมานอกป้ายอคันขานนามาจั่วลาจาเดกงเตยชิเมมาปริตัตโตเนตะกว่ามวยตะดิงกองท้อปนาเยนอกป้ายอคันขานนามากีตะเยโอบาซันซูดาดีลูเป้บาได้เมคะเมียตันสุราก็หลุไดตีบาดิหอบะบาดิลงบาดิเจยเลชื่อกะปยิตาปองตีบ่หลุดิถ้าเจ้าหมูบาดิลงบาดิเจยเลบาตะชิยเลจนกูไม่สิบาเสียดาเล่ไม่บอกแกจนสัตเสียยีอ่ะตะชิยตะบုတ်ตองนาดิโอเคอซอยีอ่ะบาเนาะจนแล้อ้านาบาเดจนจะတော့หัวกี้บုတ်บ่ห่อดอเลหลูจินเนี่ยเนี่ยถอกคะเน่หน่ายไล่ตั้นไม่หยอกฮูตะชิงอ่ะยุ้ยเนี่ยได้อตันเซนก็เลยยุ้ยได้ปัสสาเฉยได้เลยยินรู้อุเตได้เนี่ยแหละยังตบาวะจ่าได้ไม่จีบเป็นออกสุดแล้วดิตนเราตั้วๆจี้ตนเราเลยงุบดุถ่ายนะคุณน่ะน้องอ่ะนี่เลยยินรู้ตะโอ้หลอกแท้ไปบ่เอานะแท้ไปไล่บาได้กูเลยลาค้านเนาะตัวก็เลยกูไม่ตีหลอกบ่เป้ตีมาแล้วตัวก็เลยหม่อจองหม่อจองเนี่ยตู้กูตู้เราไม่นายอูเนี่ยยินรู้หลอกเหมือนเนาะลูกตริไปไล่ดีบดูก็ขัดค้านไล่มาไม่ดูไซเนี่ยหลูเนี่ยยังค้านน่ะไม่หนีเนี่ยตีล่ะดีนะคณะเราเนี่ยกวนยาเลยไปบ่ขณะเหล่านี้ยินนุ้ยลิแท้ไปบ่ขณะเหล่านี้อ้าแล้วไม่น่ากู6รอบดิบ่าก็บ่กูตั้วขับบ่นอกมา2โอ่ดองเตยไปดาโอ้ยะกวยตีแต่กอง2ครั้งหลอกคายต่อยอบ่อ้าได้หลูเลยบ่อ้าได้หลูตั้วขับคายเลยนอกมาซูรอดิอ้าเนาะแกดิครั้งတော့โหบักก็ยีดิตีนนี่ยีชูแม่หลูตั้วတော့ตะคาเลยโอเคจนเมนน่ะชูออกอะกูจนตาตนะลุแดกะอุจโจตูวินโอเคตาตนะลุแดกะมาดอตีนนี่ซูบ่ะตีนนี่ซูมีตาเจอลูกูจนกะคุณน่ะน้องอ่ะมัดตันตินน่ะบ่าได้เนาะมิตาสุกระโวยบามิตาสุกระโวยเนี่ยดิเดี๋ยวก็ตัดไปแล้วจนตาธนาอลุไดกาอลุไดกามามิตาสุเยอลุโก
อลูสุดามันได้ที่มาดีลูแต่เชมิโอตัวเราเมียเมียตีมาเลยมีเงาลาชีดาวโอเคแต่ชีชีอ่ะตีมูตีนี่บ่ที่เป็นกันเนจีเสียที่เป็นกันเบียวจีเสียเนี่ยมันได้ที่มาดีลูตีไล่มาบุยาตาชีเดทเทน่าเวตีรีดามาตอกามหายาซาชีรีมังชิตาลีเราชีกามังกาชิตาลีเรามาลูโรมูชาซีรีอปาวกาชิตาลีเรามาตีริดามาตอกามหายาซาชีรีมังชิตาลีเราชีกามังกาชิตาลีเรามาลูโรมูชาซีรีอปาวกาชิตาลีเรามาอาตโตกายามาเจ้าหญิงวิหาบอมาคุโรไรมัมไมยะคาชิญโยโรมูชาอาตโตกายามาเจ้าหญิงวิหาบอมาคุโรไรมัมไมยะคาชิญโยโรมูชาลาวาเยมาญะอะเซเตเดบามาคุโตกามุเรฮาควัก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 เทเลทวบบอลาบันดาเดดีโลดีไล่มาเลยอัลูเน่ไล่ไปเดลูดาจโนอัฐเห็นบอลีโอเคเอาล่ะพูดเนสัสยาบอมามูดีเดลูดีเดอันดูเป็นยาธรรมบอมาเลยมูดีเดมามาเอาล่ะพับไปลูกจโนดีสกาบิวอะไรน้องบิวเองအခုဒီနေ့မန္တတဲ့ဖခင်ရောက်နေပြီလားမသိဘူးနော်ရောက်နေပါပြီကိုဖခင်ပင်ပြီတိမ်ပေါင်းမြောက်များစွာအကုန်ကြခံပြီးတော့ပြုတ်လုတဲ့အလူမမဖခင်တရားတန်ခါမိဘဆရာအနန္တအနန္တ၅ပါးဥထိတ်ထားပြီးတော့လုတဲ့အလူမမဟုတ်လားဟုတ်ကဲ့ဘသူ့ကိုဥထိတ်ထားတာတော့အနန္တအနန္တ၅ပါးပါခမရအနန္တအနန္တ၅ပါးဆိုတော့အကုန်ပါသွားပြီဗုဒ္ဓဘာသာမှာတီးထက်ကောင်းတဲ့အလူမရှိဘူးမမဆိုင်းရတီးနေုံနဲ့မပြီးပါဘူးဟုတ်ကဲ့ဟုတ်လားတီးနေုံနဲ့မပြီးဘူးမမဒါကျွန်တော်ကတော့နည်းနည်းပြောတယ်အခုမှကျွန်တော်ပြောခွင့်ရတာအရှိပိုင်းမှာကျွန်တော်မှပြောခွင့်မရှိဘူးသူတို့ကြောက်ကြတယ်လူကျွန်တော်ကလည်း၅ယောက်လीမနေ့သူတို့ပေးရတဲ့အချိန်အခုမှပြောရတော့နားထောင်ပေးတဲ့အတွက်လည်းကျေးဇူးတင်ပါတယ်ဟုတ်လားခုနအဓိကတော့ကျွန်တော်ပြောနေတာကလေးလေးတွေကိုများများမိဘများနဲ့လည်းသက်ဆိုင်နေဟုတ်လားကျွန်တော်ခုနပြောသလိုပဲမျက်နှာငယ်မှာဆိုလို့ကိုသားသမီးကိုသူများဒိုးဆိုလိုက်ဒိုးပေးရတာသူများစကိုးပြီးဆိုလိုက်ဖီးပေးရတာမမကလစ်ဆိုလိုက်ကလစ်ပေးရတာဝယ်ပေးရတာဒါမိဘတာဝန်ကြည်သွားပြီကျွန်တော်သိရအသည့်ဟိုဘက်ကမတထောင်သားတွေကောင်းကောင်းမရှိတာသူတို့နဲ့ပဲဆိုင်တယ်ကလေးတွေကလည်းခက်တော့ခက်တယ်ဒီခက်ကလေးတွေကလူကြက်ကြက်ထူပြီးဆိုဆိုင်ကဲတပြူးပြူးတပြဲပြဲလှုပ်တာဘာအကျင့်မှမသိစတန်ထွက်တာမိမွေးဖမွေးအကောင်းတော်ဆိုင်ကဲကသူတို့လက်ထက်ရောက်ရင်အိမ်စောဖောက်တယ်ဟုတ်ကဲ့အကုန်ပြောင်းတဲ့စတေကာတွေကတ်တယ် original မကြိုက်ဘူးဆိုတော့လက်ကမြင်းညင်တာကလေးများဟုတ်လားဟုတ်ပါလက်ဆန်းကျင်တာလေလူငယ်ဆိုတော့ဟုတ်တယ်အခုကလေးတွေဘာဖြစ်လို့ရိုင်းလာတယ်လဲအဓိကဘုံကြီးចောင်းစာနဲ့ဝေးလို့မမမိဘတွေကအဓိကဘာဖြစ်တုံးဖုံးပေးကြိုင်လို့ကျွန်တော်အရင်ကျွန်တော်ညီမအခု10တန်းအောင်သွားပြီကျွန်တော်10တန်းအောင်မှဖုံးပေးကြိုင်တယ်သူကြိုက်တာမကြိုက်တာတက္ကနဟုတ်လားသူဘဝသူလမ်းသူလျှောက်ကြမှာကြီးပဲမနေဟုတ်လားဒါပေမဲ့စီးနဲ့ကန်းနဲ့နေတတ်ဖို့ကိုကိုနိုင်စီးကန်းမရှိဘဲနဲ့ဒီမိုကရေစီမတောင်းနဲ့ sorry ပဲမတန်ဘူးဒါကျွန်တော်သိတဲ့အသည့်ကိုမိသားစုတစုတည်းပဲအုပ်ချုပ်ကြည့်ဦးတနိုင်ငံလုံးမအုပ်ချုပ်နဲ့မမရွာများသေးတယ်မိသားစု6ယောက်ကိုပဲတဲ့အောင်အုပ်ချုပ်ကြည့်ဦးဟုတ်လားဟုတ်ကိုကို၌စည်းကမ်းရှိမှသဘောတရားကျွန်တော်ပြောပေးမယ်ဒါအမြင်မန္တထဲတော့ကိုစားပြီးသားနေကြစီတော့ကိုတာဝယ်မယူနိုင်ဘူးဟုတ်ကဲ့ကျန်တာမပြောနဲ့ကျွန်တော်ဆိုင်းနဲ့လာကြည့်ကျွန်တော်ကြွကြွအကုန်ပေးထားတယ်ကိုသူတွေလက်လွတ်ဆိုလည်းမထွေးရဘူးဒါကျွန်တော်စည်းကမ်းဟုတ်လားဒါကျွန်တော်စည်းကမ်းသူတို့လိုက်နာတာမလိုက်နာတာတက္ကနာကျွန်တော်ကတော့ကြွကြွကြီးဝေးတယ်ဟုတ်ကဲ့သူတို့ကျွန်တော်စီကန်းချီစီခြင်းတာဘာဖြစ်လို့လဲကိုကို၌ပြောပြီးတော့ကိုကို၌မကျင့်သုံးရင်အလကားပဲမနေဟုတ်လေစေတနာစောပြောပါလောက်ဆရာမင်းကြီးအမွေရစေတနာစောပြောပါလောက်ဆရာမင်းကြီးအမွေရวากงูพะสุกานั่นนาสีเรสุช่วยเอางาวากงูพะสุกากูลงูยิบสีมีปูโซชาก
โอรอมาเพมคาเกมยาเรยีดีชีเด้มามาฮัลล่ะมอกกลีปุ๊ดดาเมยหานาชีเยนอมาและสมมอยวยชิขุปันทวาตีโลจองเพียงละยอกทาเมียนาตะบี้ดอมาลูดอทานามาตาตนามวยกังไทปาบีลาพะยาดีแล้วกูอาลุยกูบ่ถูกถ้ากูเมียปิ้วกะอลุตะกาอลุมาเมตตาซุเนี่ยโอเคไล่ปัดเดตะชินมามาด่ากูจนอกกูกีตะเจลีไอ้สิงดูอ๋ออุดุวนเยอตันต้วยมา
กวนเนาะอลุตะกาอลุมาริอะตวะตีตะชิงหาโฮยะเข็งกระเด้งกาจนเราอภูริละตะกระเด้งกาซูแกจะตู้ตอนญาเลยไปเปลี่ยนเลยพี่รอบลาไซผ่านนี้หมู่ไม่ရှိသေးဘူးဆိုပြီးတော့ဟုတ်ကဲ့ကျွန်တော်ဒါကိုအကောင်းဆုံးပြအောင်ဖန်တီးထားတယ်ပေါ့နော်တည်ဆိုရင်ငဲ့လားပေါ့အဲ့ဒီတော့ဗလာဆိုင်ကျိနေတတ်တဲ့ပုံကများလဲကြားရရလေးအောင်နားစင်ရလေးအောင်အလူတကအလူမမိသားစုနဲ့လဲလိုက်ဖတ်ရလေးအောင်ဟုတ်ကဲ့ဒါဂုံပြူချင်းပေါ့နော်